Public. Okay. Global awareness. జంగారెడ్డి గారు అది ఇప్పుడేమండి మార్నింగ్ ఇట్లాంటి నీళ్ళు తగ్గే 2 days నుంచి బోర్డ్స్ ఓటు అడిగిందా ఇతనే మాట్లాడుతుంటే పోతున్నారు అదే సార్ మాట్లాడతారు ఓటు కావాలండి అక్కడ మీకు భోజనం అది పెట్టిన మందులు ఇచ్చారు సార్. కాదు కాదు ఒక విజ్ఞప్తి, నీళ్లు తగ్గేదాకా ఈ 2 రోజులు, ఎందుకంటే ఇంకా 2 రోజులు తగ్గేటట్లేదు, వర్షం పడేటట్టుంది, అక్కడే ఉండండి. తాత్కాలికంగా ఇక్కడ ఉంటున్నారు మీరు? పట్టాలు కూడా ఉన్నాయా? మీకు నష్టం జరిగిన దానికి కొంత సాయం చేస్తాము. ఈ 2 రోజులు మాత్రమే, ఎందుకంటే ఇది ఎట్లా ఉంటుందో తెలియదు, జాగ్రత్తగా ఉండండి. మీకు వైద్య పరీక్షలు కూడా చేయిస్తాము, బండి కట్టి వైద్య పరీక్షలు కూడా చేయిస్తాము, మందులు కూడా ఇస్తాము, భోజనం పెడతాము, ఇంకా బ్లాంకెట్లు అవి కూడా ఇస్తారు. ఇది కాకుండా ఇంకా నష్టపరిహారం కూడా ఇస్తారు. ఇప్పుడు ఎమ్మెల్యే గారు వచ్చేసి చూసి వెళ్ళారు, సాయంత్రం వస్తే బాగుంది. మీ కార్పొరేటర్ కూడా ఇక్కడే ఉన్నాడు, సునరితారెడ్డి వాళ్ళ హస్బెండ్ ఆయన కూడా ఇక్కడ ఉన్నారు, అజిత్ రెడ్డి వస్తారు. మిగతా కార్పొరేటర్స్ పంపిస్తాను నేను, మీకు ఏం కావాలన్నా చేస్తాను. ప్రతి ఓపిక ఉండండి. నా రిక్వెస్ట్ ఏంటంటే మొత్తం ఇస్తాం, ఇక్కడ నుంచి అవసరమైతే ఇక్కడ ఖాళీ చేసి అక్కడ తెలంగాణ గవర్నమెంట్ అందరికీ बोट चल रहा हूँ, 20-25 लोग छतों के ऊपर फंसे हुए तो निकालो। लाइफ लॉस नहीं हुआ, लाइफ लॉस एक हुआ यहाँ पे। पानी के साथ घरों के घरा भे गए, अंदर सामान पूरा हर चीज है। क्या कर रहे टेम्पररी काम, आपके फंक्शन हॉल ले लिए या कम्युनिटी हॉल ले लिए, लोगों को जहाँ जरूरत पड़े वहाँ शिफ्ट कर रहे हैं। पूरा पानी, खाना, ब्लैंकेट, दवाई सब कुछ प्रोवाइड क्या बोलूँ, पहले जहाँ कहीं भी कैंप लगाना चाह रहे हो, आपके जोनल कमिश्नर को बोलो, श्रीनिवास को बोल दो, इमीडिएटली लगा देंगे। आप जहाँ बोले और एक 1 पर गाड़ी भेजें, डॉक्टर भी रहेंगे, आप वहाँ फिरा के हमारे कॉर्पोरेटर काम करा 2 दिन के लिए टेम्पररी एक सेंटर दे देंगे। ये बारिश में हर बारिश से मेरे प्रॉब्लम है सर, ये पूरे एरिया में पानी भर जाता, पूरे ओल्ड सिटी का पूरा जहाँ से स्टार्टिंग पॉइंट एंडिंग पॉइंट ये है सर। क्या है बालापुर के आगे इश्यू होता है, जाएंगे ना अपन वहाँ इश्यू होता था, और पूरा दोनों की एंडिंग पॉइंट है। ऑफिस नगर में भी जाता है, नगर के जरिए आता आप दोपहर हम लोग वहीं से हमारा मूर्ति नाला है। Subscribe us and press the bell icon for more interesting updates.